현지야 오늘은 우리 몸의 몸땡이 제주어로 일룸 배와 보장하는데 현진 우리 몸땡이 일룸하는 거 있어 머리, 어깨, 등, 무릎 아이고 잘 들어가람쩌이 경험엔 하루밤이 제주어로 한번 바라보켜 대맹이, 임댕이, 토가리 모개기, 둑지, 가심, 배똥 다리, 이걸 가다랭도 한다 무릎, 귀말이 꽝 이거 아라지쿠다, 복숭아뼈 아이고, 차갑다 경헌디, 요디 요거 무신거여 걸어서 할까 배똥 아이고, 잘 넘어 이 배똥은이 조짝하게 나온걸리 주레배똥행하고 주레배똥 꼬말락하게 들어간건 오물배똥행하는데 오물배똥 그거 물받이배똥행도 한다 완전 재미있는 일이 엄청 많아요 경허구 말고 대맹이, 임댕이, 토가리, 양지, 모개기, 둑지, 가심, 배똥, 가달, 동무르 오늘 제주어 배워보는 점이 지냐 예 할아버지, 오늘 배운 제주어로 율동을 한번 해볼게요 아이고, 착합니다 한번 해보라 네 대맹이, 북지 대맹의 척지, 동룩팔, 동룩팔 대맹의 척지, 동룩팔, 동룩팔 할아버지도 같이 해요 대맹 이해 특지, 동룩팔, 동룩팔 대맹이, 특지, 동룩팔, 동룩팔 대맹의 척지, 동룩팔, 동룩팔 뱅이 툭찌 오르파이더 무르파이더